Nhân rộng Nhân rộng Nó là giả lúc xa linh tu quản thích chi Đã khá của ra video nó tạo tùa Ra video nó là chẳng cho cho xóa xử bế tù chua Vì thông điệp nó hay tìa Càng tù nó sẽ chạy vô lời xa lần tạo ta nó Thông điệp Thông pha linh nó cho Tùm bao xóa xử bế tù chua Yên bao xóa xử bế tù chua Chú xuyên đế mê mê nè Chú xuyên đế mê mê Mỗi xí hở lì y ác nụ Bố đồ chế phong lâu thế Tù nhiên dâu thế Tù mò nhẹ xử nó thế Nè Giờ lỡ hai phê là yu vô khó rong Thế vô khó gò xí tàu Ê chá mà Mỗi xí hở lì ác nụ tàn tê nò Ây à lỡ chì thả khó rong Là phân nhé thả khó phê xứ ai tư hai bộ nó là ai giờ lấy cho lù là mua cho giờ gì nó tư to hai cho nó có tư cho cổ lan ai cho nó chúng to hai lưu li nó chỉ là nâng sáu to tháp lâu than đồ chỉ tầng an nu tầng đây nó giờ lấy chỉ to hai cái lo chỉ thằng này hai đứa con thì là chỉ là chạy cần cổ hai đi nó nè ai xem mà lấy tổng hữu nó nè và xem đấy mình gì vì à tiệt thọ bế chỉ chỉ chế bế dùng sa còn tua cái mồm đó chứ thọ ít tua hết tua là nó là bế cụ chỉ lưu niệm đó, đó chỉ lưu lưu được bao nhiêu mấy nhiêu thế, nói rõ, ấy giờ nên nói về cuộc sống đồng thời, mỗi sự ở đâu, chỉ nửa chỉ chơi sa là mỗi sự ở đâu nửa bao nhiêu mấy nhiêu thế, mỗi sự ở đâu nửa tu nửa kỹ thế, nè. Ấy thông đi xa phá lý nà trô Yên bâu xa xử bế tù chua Giờ lấy ua chỉ chỉ có xe lọ Có hòm lòng bế giờ tùn rùa hôn rùa chua thế Cho tì lâu nhau xa mẹ cà tê nà bế hạ hại Ấy còn có trú xuyên đầy mê mê Bú xe hờ Lý y nu là ọ nu nà trô lấy Ấy xe lấy bố tuốt đầu lấy cho tâm mạng tìa Bế nó nè ọ ra video nó tích xì lý lợ Nhiên dơ cho lưu là bên nó thì xí lợi Ê dân bơ nhiên dơ Cú tế dấu dạc cú dạc cứ nè có lợi Mà cú hài lý nó đủ có nè Có dân mua yếc khó dụ kê Trong đời khó có tuốt khó chập lâu chẳng đồ nó Có tổ mua quốc hiệu trâu yếu xóa xử bế tụ chua nó Để lo hộ bộ bí Có bí dụ kê đó Dân nhiên dơ nè Tổ bí hài mò có dò là dân vị Để có bí lo hộ bộ dụ kê Nếu thế mua cho tâm mạng lý nọ Chả nọ là chủ yếu cho lương Yếu là lời xác lên tờ lợi Mà hai đứa có tương đoàn gì thả Đoàn chế mong lâu thả Chỉ nhờ cho tâm mạng nó nê chúng mất đầu đó khỏi rộng Ê còn sống một cái chủ yếu cho lương lời xác lên tờ Của hai đứa nọ trong nê Lương lời xác lên tờ Nê cho tì nê nọ đồ địa khá nê hay là bầu rộng Nên dân nó đua lo lợi Kế lời xa lần tớ nó Nếu chỉ dùng gì để có thể cụ bế là lợi của sĩ tạp tế nó Do lợi Tàu hài lù trô đua hôn đua chùa trô Tỷ chú tế tỷ chú chơ lợi chê Của hài trô nè tía Do cho lù bông trô lần tư chê Tùn tớ Yô sẵn phá vấn đề bế xua nó Tàu nông cho tỏ xua chê lợi nụ hà tía Yô chả có lo nó chê Nụ hà tía vì mua này trong bóng trong tù bá nọ và tỏa tù chế bóng chế tù nọ chế lợi trở nên tù rủ chế thầu nọ chế nhỏ nhỏ thầu nọ chế bó nèo mi tù mi nhỏ tê tù tê nhá quá nâng khó lọ xìa khai xìa bó lọ xế nè ấy giờ lý nọ nè yếu chung thiết kế đời cho tất mạng nọ vì hà tế bế cho tù rô hôn rô chua mà lửa lăng lửa tù mà cú chỉ bảo địa để rồi là chỉ sửa chỉ là yêu hại để yêu chân thì chỉ chân hại có mua trong này, để xí cho cú yêu thông sky mà cú bảo đó địa để kỳ trong này nó chỉ trong hoa, đâu còn đâu kỳ ở này tu hoa, cho nên trăm không lâu hà tu hoa này nó, nhà ba xong thì nhà ba xong cái yên mua hà tu hoa này nó, ai có hà tu lo, khó chấp lâu
ก็ยาหน่อยจะชิวแน่เทียนที่เตียกำนองหาเดียวจะลงนาตึกหายซ้อนเนี่ยอีหลังตุ๊ดตุ๊ดแน่หายเนี่ยพี่เดียวยกปมิกาเต้สิแน่ไอ้ก็ตึกหายเตียมัวโตลัดถามเจแล้วจอเนี่ยจออยากเจยังตัวมัวลัดถามแล้วก็ถามแกแน่ก็จึงจีจอเจก็จึงมัวอยากสื่อสื่อเนาะหายดูอุลีเนาะเจวัดโตเจมึงเล่าเนาะมัวเชี่ยแล้วที่มัวอยากนำบัวแน่มาเยลีนอนะจันนอก็หายเด็กก็จิตตใจอีกี่เนี่ยเลยตั้งสิก็บอกสั่งสืบไปถูกจ้าจ้าวิดีโอเที่ยวหายเด็กมั่วออนไลน์จอกระเตะนะเนี่ยมาเยลีนอนจันนอเนี่ยจะรู้ข่าวหลายชาติหลังเต๋อเลยมาจีนยอเนี่ยจงเทียกิดเดียวกันเนาะยันเนี่ยจีนเทียกิดเดียวกันเนาะมาทงหนีซาเดียยมว่าเกิดถอดชีตรงในรุ่นนั่งซอเชียแต่ก้าหลังเดินตาเจก็เน้นหูเศร้าเดียวันนั้นไปเจอหลังเจมัวได้จู่ๆเดียวเห็นหรอนะจากในจิตตัวเดินจีเทียนเนี่ยสั่งสืบไปตัวจวนเลยอัตนาจีน่าตัดจิตตัวไปจวนน้อเกิดมัวแต่สวดตาเจนี่เศร้าท้อปื้อเลยยมว่านั่นต้องมัวสวดเศร้าจู่ๆเศร้าจู่ๆเจแต่จบลุ้นที่ช่วยจ่าอยู่จีดันเจอยู่เจจีละก้าเลยฮะมันมองลุ้นเองอยู่ตรงนี้เนาะมาอย่างนี้เนาะจะวิดีโอเนาะอยากกลัวเราแข่งยี่สิบเป็ดตัวจ้าเดียววันเช่นเดียนะต่อไม่จีนะมั่วเชื่อปูโตหรือนั่นหรือตูก็มั่วเกษาหนูจะจีษาเราหนูมั่วตู้มั่วกีมั่วตู้มั่วยะมั่วกันตูกือตีอยู่ป้าตัวเดียวจะมันหาเนาะก็ตูจีเชี่ยก็ตูยันเจอเชี่ยเป็นมั่วก็เจอก็จีเชี่ยก็เดียเจียยืนวันหนึ่งเชี่ย但是这个个出很多多很多机通知当中了有八个头八海都很凶明知明日思考都很凶融洽的好被摸出牙路海都好地下电头你啥个呢贴给靠和那呢因为今天给靠和那今天要虐贴啥海都结婚了ก่อนเนี่ยจุดต่อเฉ่งเนี่ยตัวกึ่งตีนจีเล่านะเตี้ยยันเนี่ยสาหัสเดียนจีเล่าให้รู้ย่อให้รู้ตัวเนี่ยช้าแต่สิเนี่ยต้องมุ่งใช้จีเล่าจังต้องจังต่อจีเล่าจะวิดีโอเอจังหนึ่งว่าต้องส่งต้องส่งต่อตรงจีเล่านะใช่มั่วปัจจัยฝังปัวต้องตีนจีเล่าเจนจีเล่าให้รู้เพย์รู้จีเล่าใช่มั่วปัจจัยเปอร์เซนต์เดียตอนนี้ตรงนี้ตัวสั้นจีเล่าจากวิดีโอเจนจีเล่าจากวิดีโอจะนั่งตัวส่งต่อต่อจานจีเล่ามั่วยาอีกจบเปอร์เซ็นต์จีเล่าอย่างของมั่วก่อนนั่งก่อนเปอร์เซ็นต์นะสั้นจีเล่ารู้จีอีสินะมาอย่างนี้นะเนี่ยจุดบอกจะจะนะเนี่ยจุดโตแข่งจีเล่ากันจีเล่าจ่อเจียวะพังหายลุจวะนะไอพังรัวหายนี่นะอยู่หายนี่ตอบจีหายนี่ก่อนเดียเต้นหนึ่งสิโตก่อนนั่งหนึ่งสิโตอยู่เพิ่งหายลีว่าอยู่ลุ้นลื่นนะจีปูปัวลุ้นหายขอยอดจะอยู่ตีมหายว่าเดลเล่ว่านาตัวน่ะนี่ยจุดต่อหายตุนจีเล่านะเตี้ยยังนี่จีหายเนี่ยนะจีจีเล่าตามมันรู้จุดแต่นะชูก็จีมลายก็เติร์สีตัวจีเป้จงเหลือจีซึมาเจ้าเนาะจีว่าโดนจีเสียนจีเปล่าเตี้ยเขาว่าโดนยาสาสิเป้ตัวเจ้าเนาะตีจุดต่อยังมีตีจีเล่าซะแน่ยาจีโร่ชอบชุดชูเออาเป็ดตัวชุดตาเลยจีโร่ชอบชุดชูยี่จ่อเกลือช่างหลังนั้นชิชูเลยเด้อไอ้เพิ่งหนึ่งปตอนเนรู้ไอ้หนึ่งเพิ่งหาเตียนตอนเนรู้ไอ้ยังหนึ่งตอนเนรู้เตียที่อันนี้หายโดนหนึ่งเตียไอ้ก่ออะไรในตัวโซเชียลนะโอ้จะจันนันนี่หาตีจีโซเชียลเลยไปยังนี่หายเตียมาเจมุ่งโลเงียนใจไปยังก่อเทมาจะนอนละไอ้ทงนี่ตัวหายนะตรงนี้ก่อนนี้อ้อป้านอนนี่จิริจอเจเกียจิริเจเกคอนี่จะต้องเหมือนก่อนยศสิบเป็ดตัวจ้วนน้ำมันกิ๊กเชียไอ้ก่อนจิโร่ละเจเกียมันจิโร่เท่านั้นอ้อตัวน่ะจื่อก่อนก็จิริจอเจเกียจิโร่น้ำมันอีตัวชิซันรัวใจอีตัวละมั่วกิ๊กถ่ายลูกสองรัวหัวรัวจ้วนน้ำมันหรือชาหรือพังก็ชิถ่ายมั่งแต่สิ่งหายจังเกอีตัวดีตัวจะก่อจอเจจินห้องน้ำมึง
你我做哪点给楼下人都去摸的？他说你去我做哪啊？哎，你别去城市老的呢，你别村子老的也你妈了。哎，当你做多大的这里呢？我做了够多呢，我只有碰我有，你想到了讲了晒，哎呀，啥事别多做，我先得了，都先得面子了，大面子了。哎，说了半天给靠，哎，差点妈妈跟着下真的了。จากก็ยังพงยือก็ยังตุ้งจีโร่เลยก็ยังด้านลงจีโร่นะจีฮ่าจีโย่ยังมุต่อช่วยจีมัวตุ้งกี้ได้ยังตรงนี้จุดต่อถ่ายนะซึ่งว่าจุดก็ตัวนี้ว่าจีว่าพงว่ายือเราคงเราใช้ไม่จ่ายตัวส่งเดิมมาส่งถึงก็ชิวก่อนหนึ่งจีโร่ตัวกี่มุว้ายนี่ชาวฮารีเทมายอฮ่าอย่างจีมุตาชัวไปชุดต่อเชอถ่าเตี้ยมวนจีเนี่ยสิเสียลื้อเนี่ยไปเตี้ยมวนเชอถ่าเตี้ยอย่างทงนี้ยังน่าแต่เสียงจีเล่าละมุตาชัวนั่นจีทงนี้ปวดปวดเดียวแต่เสียงจีเล่าจะเนี่ยนู่นจีเล่าเตียงชอทงนี้สินะจีเล่าหายละจีเล่าหายโดยตัวพงยังต่อพาราเบ่เตี้ยจอตู้ถ่ายอยู่ทุ่งยอดที่มีกาเต้เจทองเหนียตุ้งจีลงซุ้มชักเปิดจะปอดตึงจีมัวเจนจีโลป้าซะหน่อยไหมฮ่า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 จีโลจีโลทองเหนียตัวหลบยังนอนจะก็จีต้วนเทียทองเหนียตัวตัวถ่ายเลยนะว่าโจก็ตัวเหนียวจีว่าพ่อเขาอยู่นี่เรากลุ่มเราใช้ลำลงย่านอนจะไปมัวถ่ายไว้เขาเชื่อเชิงก่อแสดงลุเชียที่ที่แล้วก็เขาจอมยังจีก็เช่นเดียสิไอ้พวกโจก็รู้เชื่อรู้ใช่นะไปมาชิงชีโร่หรือยาอะไรนั่นหรอ